มาพี่น้อง มื้อนี้ก็มาอัดคลิปอยู่ห้องคือเก่าเนาะพี่น้องเนาะ ถ้าเห็นหน้าคำบาดออกกล้องก็อยู่ห้องเนาะพี่น้องเนาะ ก่อนอื่นจะสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำบาด Channel เด้อพี่น้องเด้อ ก็ขอบบุญขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ ที่เข้ามากดติดตามช่องคำบาด เบิ่งคลิปให้คำบาดเนาะพี่น้องเนาะ ตอนนี้ก็คนเริ่มทยอยเข้ามากดติดตามช่องคำบาดเรื่อยๆแล้วเนาะพี่น้องเนาะ ไปเรื่อยๆเนาะพี่น้องเนาะ เข้าสู่ปีใหม่เดือนใหม่เด้อพี่น้องเด้อ ถ้าว่าผู้ใดบ่ทันได้กดติดตามเนาะพี่น้องเนาะ ฝากพ่อแม่พี่น้องเฮากดติดตามไว้ กดกระดิ่งแจ้งเตือน เพื่อคำบาดได้อัปเดตคลิปใหม่ๆให้พ่อแม่พี่น้องเฮาเบิ่งเด้อพี่น้องเด้อ คลิปคำบาดก็บ่มีหยังหลายเนาะพี่น้องเนาะ มีแต่ใช้ชีวิตอยู่ไทยเนาะ ไปเลาะตลาด ไปเที่ยวห้างเนาะ หรือว่าไปทำบุญเนาะพี่น้องเนาะ คำบาดก็ถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่ง ใช้ชีวิตอยู่ในประเทศไทยก็สิประมาณนี้เนาะพี่น้องเนาะ เวลาไปเที่ยวคำบาดก็ถ่ายลงให้พ่อแม่พี่น้องเฮาเบิ่งเด้อพี่น้องเด้อ คลิปคำบาดก็เฮ็ดต่างจากผู้อื่นเนาะพี่น้องเนาะ ใช้ชีวิตในประเทศไทยแบบไปหลิ้น ไปเที่ยว ไปทำบุญเนาะพี่น้องเนาะ ถ้าว่าผู้ใดบ่ทันได้กดติดตามเด้อพี่น้องเด้อ กดติดตามให้เด้อพี่น้องเด้อ เพื่อเป็นกำลังใจให้คำบาดได้ทำคลิปต่อไปเนาะพี่น้องเนาะ ถ้าว่าบ่มีพ่อแม่พี่น้องเฮาเบิ่งคลิปให้คำบาด หรือว่าเข้ามากดติดตามเนาะ คำบาดก็บ่มีกำลังใจสิเฮ็ดคลิปเนาะพี่น้องเนาะ ก็มีพ่อแม่พี่น้องเฮานี่แหละที่เบิ่งคลิปให้คำบาด คำบาดก็มีกำลังใจทำคลิปต่อไปเนาะพี่น้องเนาะ ช่วงนี้ก็ถือว่ายอดวิวสิบ่ดีเนาะพี่น้องเนาะ ก็ไปเรื่อยๆเนาะพี่น้องเนาะ แต่ว่าคนติดตามเข้ามาเรื่อยๆเด้อพี่น้อง ก็ขอบบุญขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ ที่เข้ามากดติดตามช่องคำบาดเด้อพี่น้องเด้อ บ่ว่าสิเป็น FC ฝั่งไทย ฝั่งลาว หรือต่างประเทศเนาะพี่น้องเนาะ ก็ขอบบุญขอบคุณกันเบิดสู่ผู้สู่คนเนาะ ที่เข้ามากดติดตามช่องคำบาดเนาะ ก็ขอให้ FC คำบาดเนาะ มีสุขภาพเข้มแข็ง ร่างกายแข็งแรง ตลอดปีตลอดไปเด้อพี่น้องเด้อ อย่าเจ็บอย่าจนเนาะพี่น้องเนาะ ปรารถนาสิ่งใดก็ขอให้สมความมุ่งมาดปรารถนาเด้อพี่น้องเด้อ คำบาดก็บ่มีหยังหลายเนาะ สิตอบแทนพ่อแม่พี่น้องเฮาเนาะ มีแต่อวยพรอวยชัยให้พ่อแม่พี่น้องเฮาเนาะ มีสุขภาพเข้มแข็ง ร่างกายแข็งแรงเนาะพี่น้องเนาะ คำบาดก็มาทักทายพ่อแม่พี่น้องเฮาเนาะ คลิปนี้ก็บ่มีหยังหลาย มาพูดคุยกับพ่อแม่พี่น้องเฮาเนาะ ฝากพ่อแม่พี่น้องเฮาเด้อ เม้นเข้ามาเนาะ ว่ารับชมอยู่จังหวัดใดแหน่ ประเทศใดแหน่เนาะพี่น้องเนาะ หรือว่าอยู่ต่างประเทศเนาะ ก็เม้นเข้ามาบอกคำบาดได้เด้อพี่น้องเด้อ คำบาดก็อยากฮู้เนาะ ว่าช่อง YouTube คำบาดไปฮอดไสแหน่ พ่อแม่พี่น้องเฮาเบิ่งอยู่ประเทศใดแหน่เนาะ หรือว่าอยู่ต่างประเทศเนาะพี่น้องเนาะ ก็เม้นเข้ามาบอกคำบาดได้เด้อพี่น้องเด้อ เพราะว่าช่องคำบาดเนาะ FC เข้ามากดติดตามตอนนี้ก็ 1,000 กว่าแล้วเนาะพี่น้องเนาะ ก็ขอบคุณขอบคุณพ่อแม่พี่น้องอีกครั้งเนาะพี่น้องเนาะ ก็บ่มีหยังหลายเนาะ มีแต่คำขอบคุณเนาะพี่น้องเนาะ ที่ว่าเข้ามากดติดตามช่องคำบาดเนาะพี่น้องเนาะ คำบาดก็สิพยายามเฮ็ดคลิปต่อไปเนาะพี่น้องเนาะ ให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ ฝากพ่อแม่พี่น้องเฮาเนาะ เบิ่งคลิปแล้วก็อย่าลืมเนาะพี่น้องเนาะ กดไลค์แล้วก็คอมเมนต์กันเข้ามาเนาะพี่น้องเนาะ ถ้าเป็นไปได้ก็กดแชร์ให้เด้อพี่น้องเด้อ เพราะว่าเฮากดไลค์น่ะมันเป็นการเปิดกว้าง เปิดออกไปเป็นสาธารณะเนาะพี่น้องเนาะ คนอื่นจะได้เห็นนำเนาะ การกดไลค์หลายๆ เนาะพี่น้องเนาะ ถ้าว่าเฮาบ่ค่อยกดไลค์นะ มันก็บ่ได้เปิดการมองเห็นเนาะพี่น้องเนาะ คลิปนี้คำหวาดก็มาขอบบุญขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ เพราะว่าเห็นหน้าคำหวาดก็มีแต่สิอยู่ห้องเด้อพี่น้องเด้อ เพราะว่าออกไปถ่ายข้างนอกเนาะ ก็บ่ได้เห็นหน้าคำหวาดเนาะ คำหวาดมีแต่ถ่ายไปเรียวๆ เลยเนาะพี่น้องเนาะ คำหวาดก็สิได้จบคลิปไปก่อนเด้อพี่น้องเด้อ ก็ขอบบุญขอบคุณพ่อแม่พี่น้องหรือว่า FC กันเบิดสู่ผู้สู่คนที่เข้ามารับชมกดติดตามช่องคำหวาด เบิ่งคลิปให้คำหวาดตั้งแต่ต้นจนจบ แล้วก็บ่ข้ามโฆษณาเด้อพี่น้องเด้อ ถ้าคำหวาดทำผิดพลาดเนาะ ก็เม้นเข้ามาบอกคำหวาดได้เด้อพี่น้องเด้อ คำหวาดก็สิเอาไปปรับปรุงเนาะพี่น้องเนาะ ว่าผิดพลาดข้อใดแหน่ เฮ็ดแบบใดแหน่เนาะ ก็เม้นเข้ามาบอกคำหวาดได้เนาะพี่น้องเนาะ คำหวาดก็สิได้จบคลิปไปก่อนแล้ว ก็สิกราบคำว่าสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ